హాయ్ గైస్, గుడ్ మార్నింగ్. వెల్కమ్ టు October 30, 2021 హిందీలోని ఎడిటోరియల్ చూద్దాం. ఈ వీడియోలోకి వెళ్ళబోయే ముందు ఈ వీడియోని మీరు చివరి వరకు చూడండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వాలంటే సబ్స్క్రైబ్ అవ్వండి. దీంతో పాటు నేను డిస్క్రిప్షన్లో టెలిగ్రామ్ ఛానల్ని ఇస్తున్నానండి. దాంట్లో జాయిన్ అవ్వడం వల్ల మీరు ముందే హిందీ పేపర్ కావచ్చు, వొకాబులరీ వర్డ్స్ అనేవి పొందొచ్చు అనమాట. ఇక ఫస్ట్ ఆర్టికల్ వచ్చేసి సిల్లీ పాయింట్ అనమాట. అంటే సిల్లీ పాయింట్ అంటే ఒక ప్రభావం లేని అంశం మీద మనం ఎక్కువ కనుక దృష్టి కేంద్రీకరించామనుకోండి. సిల్లీ పాయింట్ అంటే ఒక పనికి వ్యర్థమైనటువంటి విషయం మీద మనం ఎక్కువగా దాన్ని కనుక కాన్సన్ట్రేట్ చేసామనుకో సిల్లీ పాయింట్ అంటాం అనమాట. సపోర్ట్ ఫర్ ద నేషనల్ క్రికెట్ టీమ్ ఆర్ ఇట్స్ ప్లేయర్స్ ఈజ్ నో లిట్మస్ టెస్ట్ ఫర్ అ ప్యాట్రియాటిజం. అంటే ఇప్పుడు మనకు భారతదేశానికి సంబంధించి అంటే నేషనల్ క్రికెట్ టీంని మనం ఏదైతే ఉందో సమర్థించినంత మాత్రాన అంటే ఆ సమర్థించడం కారణంగా ఆ యొక్క విధానం అంటే మన భారతదేశ టీంని మనం సపోర్ట్ చేసాం అనుకోండి, మనకు దేశభక్తి ఉంది అంటాం అనేది సరైనటువంటి అంశం కాదు. అంటే భారతదేశ క్రికెట్ టీంని మనం సపోర్ట్ చేయకపోయినప్పటికీ కూడా మనకు దేశభక్తి ఉండి ఉండొచ్చు అని చెప్తున్నారు అనమాట, అని చెప్పే ఆర్టికల్ అనమాట. అంటే ఇవి ఏం లేదండి, ఈ మధ్యకాలంలో మనకు ఇండియాకి పాకిస్తాన్కి సంబంధించినటువంటి T20 వరల్డ్ కప్ అనేది జరిగిందనమాట. ఆ T20 వరల్డ్ కప్లో మన భారతదేశం ఓడిపోయింది, అది అందరికీ తెలిసిన విషయమే. చాలామంది మన భారతదేశంలో ఉన్నవాళ్ళు పాకిస్తాన్ యొక్క విజయాన్ని ఘనంగా అంటే టపాసులు పేల్చి మరీ ఘనంగా వేడుకలు చేసుకున్నారనమాట. సో దానికి సంబంధించిన టెస్ట్ అలా వేడుకలు చేసుకున్న వాళ్ళు కూడా మన భారతదేశం మీద దేశభక్తి ఉంది అని ఈ యొక్క హిందూ వాడు చెప్తున్నాడు అనమాట. హిందూ వాడు అప్పుడప్పుడు కొన్ని చెత్త ఆర్టికల్స్ రాస్తుంటాడు అనమాట. ముఖ్యంగా ఈ కాశ్మీర్కి సంబంధించి తర్వాత పాకిస్తాన్ సంబంధించిన ఆర్టికల్లో అలాంటి చెత్త ఆర్టికల్లో ఇది ఒక చెత్త ఆర్టికల్ అసలు చెప్పాలి అంటే కనుక. అంటే ఇప్పుడు ఇక్కడ మన భారతదేశం యొక్క ఓటమిని అంటే మనం ఏవైనా కానీ మనం ప్రేమించే వాళ్ళు కావచ్చు, లేకపోతే మన దేశభక్తి ఉందంటే ఆ దేశం ఓడిపోతే దాన్ని సెలబ్రేట్ చేసుకోవడం కూడా ఒక దేశభక్తి అంటున్నారంటే మరి వీళ్ళెంత పెద్ద దేశభక్తిలో మరి వీళ్ళకి ఎలా ఈ యొక్క ఆర్టికల్ రాయడానికి ఈ ఆర్టికల్ రాసినోడికి ఎలా పర్మిషన్ ఇచ్చారైతే నాకైతే తెలియదు అనమాట. ఒకసారి మన యొక్క చెత్త ఆర్టికల్ చూద్దాం. ఎందుకంటే అప్పుడప్పుడు కూడా మనం కొన్ని చెడు కూడా మనం అంటే చెత్తగా వాదించే వాళ్ళ యొక్క వాదనలు కూడా వినాలి. అప్పుడే మనకు కరెక్ట్ అనాలిసిస్ అనేది వస్తుంది అనమాట. సో ఒకసారి చూద్దాం. పీపుల్ హూ allegedly celebrated the victory of Pakistan against India in a T20 cricket World Cup match on October 24th are facing the brunt of the state. అంటే ఇప్పుడు మనకి ఎవరైతే ఉన్నారో పీపుల్ అనేవాళ్ళు ఎవరైతే కొంతమంది పాకిస్తాన్ యొక్క విజయాన్ని అంటే సెలబ్రేట్ చేసుకున్నారు అనే దాని మీద ఆ సెలబ్రేట్ చేసుకున్నారనే ఆరోపణల మీద వాళ్ళని కొంతమంది అరెస్ట్ చేశారనమాట. T20 వరల్డ్ కప్ ఏదైతే జరిగిందో October 24న. సో వాళ్ళ మీద సంబంధించినటువంటి ఏంటి అంటే ఈ యొక్క ఆ భారం అనేది ఇప్పుడు ఆ రాష్ట్రం మీద పడింది అనమాట. వాళ్ళని అరెస్ట్ చేయడం అనేది బంట్ ఆఫ్ ద స్టేట్ అంటే ఈ స్టేట్ యొక్క మీద భారం అనేది పడిందనమాట. ఆల్ ఆఫ్ దెమ్ ఆర్ ముస్లిమ్స్. అందులో వాళ్ళందరూ కూడా ముస్లిమ్సే. ఈ సెలబ్రేట్ చేసుకున్న వాళ్ళందరూ కూడా ముస్లిమ్సే. ఓకే, అది మనకు తెలిసిన విషయం. ఎక్కువ శాతం ముస్లిమ్స్, ఎందుకని అది ముస్లిం కంట్రీ కాబట్టి ముస్లిం సెలబ్రేట్ చేసుకునే ఎక్కువ శాతం వాళ్ళే సెలబ్రేట్ చేసుకుంటారనమాట. ఇన్ రాజస్థాన్ ఏ యంగ్ స్కూల్ టీచర్ హ్యాస్ బీన్ terminated by a private school and the police have charged her under IPC section 153B for imputations assertions prejudicial to national integration. సో ఒక రాజస్థాన్లో ఒక యంగ్ స్కూల్ టీచర్ని ఈ యొక్క ఉద్దేశంతో ఆమెను ముగించారనమాట. అంటే స్కూల్లోంచి తొలగించారనమాట. టెర్మినేట్ అంటే తొలగించడం, లేకపోతే ఆ ముగింపు పలకడం అనమాట. ప్రైవేట్ స్కూల్ నుంచి తీసేశారనమాట. ఇంకా ఆమె మీద ఆడామన్నమాట, లేడీ మీద ఇంకా ఏం ఛార్జెస్ పెట్టారు అంటే సెక్షన్ 153B కింద ఏదైతే ఇంప్యుటేషన్స్ అనమాట ఆరోపణ, తర్వాత ఎసెర్షన్ ప్రీజుడిషియల్ నేషనల్ ఇంటిగ్రేషన్ అంటే ఇంకా ఏమి ఆరోపణలు చేశారు. ఎసెర్షన్ అంటే నొక్కి చెప్పడం అనమాట. ప్రీజుడిషియల్ హాని కలిగించే జాతీయతా భావానికి సంబంధించినటువంటి ఏవైతే ఈ యొక్క ఇంటిగ్రేషన్ అంటే అనుసంధానం కావచ్చు, కలయిక కావచ్చు, యూనిటీ అంటాం అనమాట. ఈ ఏదైతే ఉందో ఆ యూనిటీకి అనమాట అంటే ఐక్యతకు భంగం వాటిల్లే విధంగా చేసిందని చెప్పేసి ఆమె మీద కేసు పెట్టారనమాట. ఇన్ జమ్మూ అండ్ కాశ్మీర్ ద పీపుల్ హ్యావ్ రిజిస్టర్డ్ 2 cases against unknown persons under the Unlawful Activities Prevention Act UPMA అండ్ అదర్ సెక్షన్స్. ఇక జమ్మూ అండ్ కాశ్మీర్లో పోలీసులు ఇద్దరి మీద కేసులు పెట్టారో వాళ్ళు 2 కేసులనే ఫైల్ అయినమాట. ఇద్దరు తెలియని వ్యక్తుల మీద చేశారనమాట. ఏ కేసు పెట్టారంటే అన్లాఫుల్ యాక్టివిటీస్ ప్రివెన్షన్ యాక్ట్ ఉపమా చట్టం కింద వాళ్ళ మీద అరెస్ట్ చేయడం అనేది జరిగిందనమాట. ఇన్ ఉత్తరప్రదేశ్ 3 students ఫ్రమ్ J&K హ్యావ్ బీన్ charged under IPC section 153A promoting enmity between groups, 505 creating a publishing content to promote enmity and later section 124A sedition. సో ఒక ఉత్తరప్రదేశ్లో అయితే 3 స్టూడెంట్స్ మీద, జమ్మూ అండ్ కాశ్మీర్కి సంబంధించినటువంటి స్టూడెంట్స్ మీద ఈ యొక్క IPC సెక్షన్ 153A అంటే ఏంటి అంటే
అంటే ద్వేషాన్ని, విద్వేషాన్ని, శత్రుత్వాన్ని అంటే గ్రూపుల మధ్య పెంపొందించే చట్టం కింద 153A అనమాట ఇది. తర్వాత 505 ఏంటంటే ఏదైతే ప్రమోట్ ఎనిమిటీ అనమాట, అంటే క్రియేటింగ్ అండ్ పబ్లిషింగ్ అనమాట. అంటే ఏదైతే ఉందో ఒక ఎనిమిటీని, శత్రుత్వాన్ని పెంచే విధంగా చర్యలు తీసుకోవటం కావచ్చు. లేకపోతే లేటర్ 124A ఇది మనందరికీ బాగా తెలిసిందే. 124A అనేది సెడిషన్ అనమాట, ఉత్ప్రేరకం కావచ్చు, లేకపోతే రెచ్చగొట్టే చట్టం అంటారనమాట. ద విజ్డమ్, ప్రొప్రైటీ ఆర్ యాక్సెసిబిలిటీ ఆఫ్ సెలబ్రేటింగ్ పాకిస్తాన్స్ విక్టరీ ఈజ్ బిసైడ్ ద పాయింట్. అంటే ఇప్పుడు మనకు విజ్డమ్ అంటే ఆలోచన కావచ్చు, తెలివితేటలు కావచ్చు. నెక్స్ట్ ప్రొప్రైటీ అంటే ఏంటంటే ఔచిత్యం అనమాట. ఔచిత్యం, యాక్సెప్టబిలిటీ అంటే ఒప్పుకోగలగడం అనమాట. అంటే పాకిస్తాన్ విజయాన్ని సెలబ్రేట్ చేసుకోవడానికి సంబంధించినటువంటి ఆలోచన కావచ్చు, ఔచిత్యం కావచ్చు. ఈ యొక్క యాక్సెప్టబిలిటీ అనే అంశాన్ని పక్కన పెడితే, బిసైడ్ ద పాయింట్ ఆ అంశాన్ని పక్కన పెడితే, ఫ్రమ్ మోరల్, టాక్టికల్ అండ్ ప్రాక్టికల్ పర్స్పెక్టివ్స్ దిస్ స్వీపింగ్ పోలీసింగ్ ఈజ్ అన్వైజ్. అంటే ఇప్పుడు మనం ఇందాక చెప్పాం కదా, అంటే ఆ తెలివితేటలు కావచ్చు, ప్రొపరేటీ కావచ్చు, అంటే ఔచిత్యం కావచ్చు, యాక్సెప్టబిలిటీ అనమాట. పాకిస్తాన్ విజయాన్ని ఈ యొక్క ఏదైతే సెలబ్రేట్ చేసుకునే అంశాలకు సంబంధించిన అంశాలన్నింటి మనం పక్కన పెడితే కనుక, ఏదైతే మోరల్గా ధర్మం ప్రకారం కావచ్చు, లేకపోతే టాక్టికల్గా అంటే వ్యూహం ప్రకారం కావచ్చు, ప్రాక్టికల్ పర్స్పెక్టివ్ అంటే ఏదైతే ఇప్పుడు ఉన్నటువంటి ప్రాక్టికల్గా అంశాల ప్రకారం ఏంటంటే ఈ పోలీసింగ్ విధానం అనేది అన్వైజ్ అనమాట. అంటే ఈ పోలీసులు చేసినటువంటి ఇలా కేసులు పెట్టడం అనేది పూర్తిగా తెలుగు తక్కువతనం అని చెప్తున్నారు అనమాట. ఇది ఎంత పనికిమాలిన మాట అంటే సో మన శత్రు దేశాన్ని ఎవరైనా కానీ వాళ్ళ శత్రుదేశ విజయానికి ఆనందపడే వాళ్ళని అనే అంశాన్ని పక్కన పెట్టాలంట. వాళ్ళ మీద తీసుకున్న చర్యలు అనేది పూర్తిగా ఒక బుద్ధిమాలిన చర్య, అంటే పనికిమాలిన చర్య, ఒక తెలివి తక్కువ చర్య అని చెప్తున్నారు అనమాట. నో డెమోక్రసీ లీస్ట్ ఆఫ్ ఆల్ ఏ కంట్రీ ఆఫ్ ఇండియా సైజ్ అండ్ డైవర్సిటీ కెన్ డిమాండ్ అన్యీల్డింగ్ యూనిఫార్మిటీ అండ్ కన్ఫర్మిటీ ఫ్రమ్ ఇట్స్ పాపులేషన్ ఆన్ ఆల్ క్వశ్చన్స్ అండ్ ఎట్ ఆల్ టైమ్స్. అంటే ఇప్పుడు వాడు ఏం చెప్తున్నాడంటే ఏ ప్రజాస్వామ్యంలో అయినా సరే, అంటే లీస్ట్ ఆఫ్ ఆల్ కంట్రీ అంటే ఇండియా సైజ్ మన ఇండియా సైజు డైవర్సిటీతో పోల్చుకుంటే కనుక ఇప్పుడు ఏదైనా కానీ ఒక విషయంలో అంటే అన్ని విషయాల్లో పాపులేషన్ జనాభా ఎవరైతే ఉన్నారో ఆ జనాభా అన్ని విషయంలో వాళ్ళ యొక్క దేశబద్ధతను కావచ్చు, దేశభక్తిని కావచ్చు, లేకపోతే దేశం మీద ఉన్నటువంటి అన్ని అంశాలని అన్ని విషయాల్లో క్వశ్చన్ చేయడం అనేది ఏ డెమోక్రసీకి ఎలాంటి ప్రజాస్వామ్యంగా సరిపోదంట. అంటే ఇలాంటి ప్రజాస్వామ్యంలో ఇలాంటి వైవిధ్యభరితమైనటువంటి పెద్ద సైజు కలిగినటువంటి ప్రజాస్వామ్యంలో మనం అన్ని వేళల్లో కూడా అంటే మన భారతదేశానికి అనుకూలంగా ఉండాలని ఆశించడం అనేది కరెక్ట్ కాదంట వీడు చెప్పిన దాని ప్రకారం. It is unlikely that any of these charges will stand judicial scrutiny, but that only makes this spectacular a ridiculous distortion for the stretched law enforcement system. అంటే ఇప్పుడు ఇలా జరిగినప్పుడు మనం ఏం చేయాలంటే వీళ్ళ మీద అంటే పూర్తిగా పోలీస్ కేసులు అలాంటివి పెట్టకుండా ఏంటంటే జ్యుడిషియల్ స్క్రూటినీ, న్యాయపరమైనటువంటి విచారణనే జరపాలన్నమాట. వాళ్ళ మీద జరిపి ఏదైతే ఇప్పుడు మనకు అంటే ఆశ్చర్యం, స్పెక్టాక్యులర్స్ అంటే ఏంటంటే ఆకర్షణీయమైనటువంటి, రెడిక్యులస్ అంటే హాస్యాస్పదమైనటువంటి ఈ యొక్క డిస్టార్షన్ అనమాట, పరధ్యానం కావచ్చు, లేకపోతే ఈ యొక్క పక్కకు తొలగించే అంశాలు ఏవైతే ఉన్నాయో కొన్ని లా ఎన్ఫోర్స్మెంట్ సిస్టమ్ మీద, అంటే ఇవన్నీ కూడా ఏంటంటే ఆకర్షణీయమైనటువంటి హాస్యాస్పదమైనటువంటి అంశం అనమాట. అంటే మీద వాళ్ళ మీద కేసులు పెట్టమని ఒక హాస్యాస్పదమైనటువంటి అంశం అంట. సో ఆ అంశాన్ని మనం ఈ లా ఎన్ఫోర్స్మెంట్ సిస్టంలో ఎక్కువగా దాని మీద ఒత్తిడి తెస్తున్నారనమాట. Far from enforcing national integration as the purported aim of this heavy-handed police action is, it will only brew more resentment and social disharmony apart from derailing young lives. అంటే ఇప్పుడు మనం కనుక చూస్తే ఇలాంటి విధానాలు అనేవి ఏవైతే ఉన్నాయో అంటే వీటి యొక్క లక్ష్యం ఏంటి, ఈ పోలీస్ యాక్షన్స్ అన్నీ కూడా వీళ్ళు బలోపేతంగా వాళ్ళందరినీ కూడా ఈ యొక్క నేషనల్ ఇంటిగ్రేషన్కి అంటే జాతీయ ఐక్యత కోసం పోరాడుతున్నారనమాట. అంటే బలంగా వాళ్ళ మీద రుద్దుతున్నారనమాట. సో ఇలాంటి విధానం అనేది ఇంకా వాళ్ళలో ఆగ్రహాన్ని పెంచవచ్చు. పాపం ఈ బాంబులు కాల్చిన వాళ్ళ మీద పాపం ఎంత సానుభూతో వాళ్ళు ఇంకా కోపం పెంచి వాళ్ళ యొక్క డిస్హార్మోనీ అనమాట, అంటే వాళ్ళు ఇంకా దాని మీద కోపం పెరిగిపోయి ఏదైతే వాళ్ళ యొక్క యంగ్ పీపుల్ యొక్క లైఫ్స్ అనేవి డీరైల్ అనేవి అంటే దెబ్బతిన్నాయి కాబట్టి వాళ్ళన్నీ మళ్ళీ ఇంకా తిరగబడే స్వభావం పెంచే విధంగా ఈ యొక్క పోలీసింగ్ వ్యవస్థ అనేది ఉందన్నమాట. An unremitting loyalty test of citizens can be a self-defeating pursuit for a country like India that has global ambitions.
అంటే ఇప్పుడు మనం కనుక చూస్తే అన్రెమిటింగ్ అంటే మొండి పట్టుదల కలిగినటువంటి లాయల్టీ టెస్ట్ అనమాట. అంటే ఇలాంటి అంశాలలో మనం ఏంటంటే మొండిగా వ్యవహరించడం అనేది మనకు లాయల్టీ టెస్ట్ అనమాట. అంటే విధేయతతో కూడినటువంటి ఒక పరీక్షలాగా పెట్టడం, సిటిజన్స్ మీద పెట్టడం అనేది మనల్ని మనమే ఓడించుకోవడం అనమాట. అంటే భారతదేశం లాంటి దేశం గ్లోబల్ అంబిషన్స్ ప్రపంచవ్యాప్తంగా అంటే వసుదైక కుటుంబాన్ని మనం మాట్లాడుతాం కదా, గ్లోబల్ అంబిషన్స్ కలిగిన దేశం మనల్ని మనమే మనం ఓడించుకోవడం లాగా ఉందన్నమాట. పీపుల్ ఆఫ్ ఇండియా ఆరిజిన్ లివ్ అరౌండ్ ద వరల్డ్ విత్ స్ప్లిట్ లాయల్టీస్. అంటే ఇప్పుడు మన భారతదేశానికి సంబంధించినటువంటి ప్రజలు అనేవాళ్ళు ప్రపంచవ్యాప్తంగా ఉన్నారు. అక్కడ ఏంటి అంటే వాళ్ళకి స్ప్లిట్ లాయల్టీస్ అనమాట. అంటే వాళ్ళ విధేయతలో కొన్ని ఏంటి అంటే కొన్ని అంటే మార్పులు అంటే చీలికలు ఉన్నాయన్నమాట, స్ప్లిట్స్ ఉన్నాయన్నమాట. వాళ్ళ విధేయతలో కొన్ని చీలికలు ఉన్నాయన్నమాట. దేర్ ఆర్ యుఎస్ సిటిజన్స్ హూ చాంట్ విక్టరీ ఫర్ ఇండియా ఎట్ గ్యాదరింగ్స్ ఇన్ దైర్ home countries addressed by the Indian Prime Minister, and there are British and Australian citizens who boo their own country in favor of India during sporting events. అంటే ఇప్పుడు మనం కనుక చూస్తే అంటే కొంతమంది యుఎస్కి చెందినటువంటి భారతీయ పౌరులు అనేవాళ్ళు ఉన్నారు. వాళ్ళు ఏంటంటే యూఎస్లో ఎట్లా ఏమైనా కానీ జరిగితే కనుక వాళ్ళు భారతదేశం గెలవాలి అనుకుంటారు. దాంతోపాటు యూఎస్లో మన భారతదేశ ప్రధాని ఇండియన్ ప్రైమ్ మినిస్టర్ కనుక అడ్రస్ కనుక చేస్తే అతనికే సపోర్టుగా నినాదాలు చేస్తూ ఉంటారు. అలానే బ్రిటిష్ ఆస్ట్రేలియన్ సిటిజన్స్ అయినటువంటి ఏదైతే ఉన్నారో అంటే ఆస్ట్రేలియన్ సిటిజన్స్ ఎవరైతే ఉన్నారో వాళ్ళకు ఇండియా కూడా అంటే స్పోర్టింగ్ ఈవెంట్స్ టైంలో ఏంటంటే మనకు ఇండియాకు ఫేవర్గా మాట్లాడతారు. కొంతమంది అంటే ఇండియా అంటే ఆ దేశంలో ఉన్న వాళ్ళు కూడా ఇండియా వాళ్ళు మన భారతదేశం గెలవాలని కోరుకుంటారు. లేదా ఆస్ట్రేలియా బ్రిటిష్ వాళ్ళు మన భారతదేశంలో అంటే కనుక వాళ్ళ జట్లు కనుక ఆడుతుంటే వాళ్ళని గెలవాలని కోరుకుంటూ ఉంటారు అన్నమాట. ఇలాంటివి జరుగుతూ ఉంటాయని చెప్పామన్నమాట. అసలు ఎంత పనికిమాలిన మాట అండి. ఇప్పుడు మామూలు మనం చెప్పాలి అంటే మన భారతీయ పౌరులు అక్కడ వాడు చెప్పడంలోనే ఇక్కడే చెప్తున్నాడు. మన భారతీయ పౌరులు వాళ్ళు అక్కడ వలసకి వెళ్ళారు, ఉద్యోగరీత్యా వలసకి వెళ్ళినప్పుడు కూడా వాళ్ళ యొక్క దేశభక్తి అనేది అంటే భారతదేశంలో పుట్టారు కాబట్టి వాళ్ళ ప్రేమంతా భారతదేశం మీదే ఉంటుంది. లేదా బ్రిటిష్ వాళ్ళు ఇక్కడ ఏదైనా పని మీద వచ్చారనుకోండి వాళ్ళ ప్రేమంతా బ్రిటిష్ కంట్రీ మీదే ఉంటుంది. అంతేగాని వాళ్ళు మన భారతదేశంలో ఉన్నంత మాత్రాన మన భారతదేశాన్ని మెచ్చుకోవాలా లేదా మన భారతదేశాన్ని యొక్క గెలుపుని ఆకాంక్షించాలని కోరుకోకూడదు మనం. కానీ ఇక్కడ ఉన్నటువంటి సమస్య ఏంటి, మన భారతీయ పౌరులు మన భారతదేశంలో పుట్టారు, మన భారతదేశం వాళ్ళకి పౌరసత్వం ఇచ్చింది, మన భారతదేశం వాళ్ళందరికీ అన్ని సౌకర్యాలు కల్పిస్తుంది. అలాంటి పౌరులు అనేవాళ్ళు మనకు శత్రుత్వ దేశం, మనకు రోజు కయ్యానికి కావదు దేశం, అదేమన్నా పెద్ద గొప్ప దేశమేమీ కాదు, ఎప్పుడూ కూడా హింసను ప్రేరేపించే దేశం. అలాంటి దేశాన్ని పోల్చడం అంటే అలాంటి దేశాన్ని మీద వీళ్ళు ఏంటంటే వాళ్ళ యొక్క విజయాన్ని ఏదైతే ఉందో అంటే సెలబ్రేట్ చేసుకోవడం అనేది ఏదైతే ఉందో దాన్ని ఇలా కంపేర్ చేయడం అనేది ఈ హిందూ పేపర్లో సరైనటువంటి అంశం కాదనమాట. స్పోర్ట్స్ టీమ్స్ అరౌండ్ ద వరల్డ్ హ్యావ్ మెంబర్స్ ఆఫ్ ఫారిన్ ఆరిజిన్. అంటే ఇప్పుడు మనకు ఈ స్పోర్ట్స్ టీమ్స్ ఏవైతే ఉన్నాయో మనకు కనుక చూస్తే కనుక కొన్ని స్పోర్ట్స్ టీమ్స్ అనేవి ఫారిన్ ఆరిజిన్ కలిగి ఉంటాయి అన్నమాట. ఇన్ఫ్యూజన్ ఆఫ్ టాక్సిస్ హైపర్ నేషనలిజం ఇన్ స్పోర్ట్స్ ఈజ్ బ్యాడ్ ఇన్ సచ్ ఏ వరల్డ్ మోర్ సో ఫర్ ఇండియా. అంటే ఇన్ఫ్యూజన్ అనమాట, బలంగా ఒత్తిడిగా తీసుకురావడం అనేది ఈ యొక్క టాక్సిక్ హైపర్ నేషనలిజం అంటే ఇది విషపూరితమైనటువంటి అంటే హైపర్ అనమాట నేషనలిజం, దేశభక్తిని మితిమీరి వాళ్ళ మీద రుద్దటం అనేది ఇదేంటంటే బ్యాడ్ అనమాట, చాలా ప్రపంచానికి బ్యాడ్ అనమాట. అలాంటి దాంట్లో భారతదేశానికి చాలా ఎక్కువగా నష్టం వాటిల్లుతుంది అనమాట. వైల్ ద బీజేపీ హ్యాస్ బీన్ campaigning this link between cricket and nationalism, other parties are not far behind as the incident in Rajasthan, a Congress-ruled state shows. అంటే బీజేపీ అనేది ఇప్పుడు ఏంటంటే బాగా ఎక్కువ ప్రచారం చేసుకుంటుంది అనమాట, క్యాంపెయిన్ చేస్తుంది అనమాట. ఈ క్రికెట్కి దేశభక్తికి బాగా కలయిక పెట్టి క్యాంపెయిన్ చేసుకుంటుంది. ఇంకా వేరే పార్టీలు ఇంకా ఉంటే కనుక ఇప్పుడు మన రాజస్థాన్లో మనం కనుక చూసుకుంటే అక్కడ కాంగ్రెస్ పాలిత ప్రాంతం అయినప్పటికీ కూడా వాళ్ళు కూడా అలాంటి విధానాలు చూపించారనమాట. ఆప్ ఇన్ ఢిల్లీ వాజ్ వన్ స్టెప్ అహెడ్ అండ్ క్వశ్చనింగ్ ద నరేంద్ర మోడీ గవర్నమెంట్ ఫర్ ఎలోయింగ్ ద క్రికెట్ మ్యాచ్ విత్ పాకిస్తాన్. ఇంకా ఆప్ ఏదైతే ఉందో ఢిల్లీకి పరిపాలించే ఆప్ పార్టీ అయితే ఒక అడుగు ముందుకేసి ఇంకా ఏమన్నారు, వాళ్ళు నరేంద్ర మోడీని ప్రశ్నించారనమాట. అంటే మన భారతదేశం టీము పాకిస్తాన్తో ఎందుకు ఆడుతుందని కొన్ని క్వశ్చన్లు అనేవి వేశారనమాట. ఇది ఇంకా దారుణమని చెప్తున్నాను అనమాట. హ్యాడ్ ఆల్ దిస్ బీన్ ఆన్ అకౌంట్ ఆఫ్ యాన్ unspoken link between cheering for the national cricket team and support for a united India, the police would have also charged those who mercilessly trolled Mohammad Sami, a Muslim in the Indian cricket team. అంటే మనకు ఇవన్నీ అంశాలను పక్కన పెడితే మనకు అంటే ఇవన్నీ అంశాలు మనం దృష్టిలో తీసుకుంటే కనుక ఈ యొక్క అన్స్పోకింగ్ లింక్ అనమాట. అంటే ఒక ఏదైతే ఉందో మనం ఏదైతే లింక్ పెట్టలేని విధంగా కొన్ని అంశాలు అనేవి ఈ నేషనల్ క్రికెట్ టీంకి సంబంధించి పెట్టారనమాట. అంటే ఇప్పుడు కొంతమంది ఇప్పుడు వీళ్ళ మీద కేసులు ఏమని పెట్టారు, ఇండియాని సపోర్ట్ చేయలేదనే ఉద్దేశంతో వాళ్ళ మీద కేసులు పెట్టారు. సో పోలీసులు ఇంకా దేని మీద ఛార్జ్ చేసుకోవాలంటే అంటే మెర్సిలెస్ అంటే దయ లేకుండా మహమ్మద్ సమీ అనే ఒక ముస్లిం మీద మన భారతదేశ క్రికెట్ టీంలో ఉన్నటువంటి బౌలర్ అనమాట. ఇతని మీద చాలామంది మన భారతీయ పౌరులు అనేవాళ్ళు ట్రోల్స్ చేశారు.
అంటే అతని మీద చాలా అంటే దారుణంగా అమానవీయంగా కావచ్చు, లేకపోతే క్రూరంగా కావచ్చు, దయ లేకుండా ట్రోల్ చేశారనమాట. అలాంటి ముస్లిం క్రికెట్ టీం మీద, ఒక క్రికెట్ ప్లేయర్ మీద ట్రోల్స్ చేశారు. వాళ్ళ మీద కూడా చర్యలు తీసుకోవాలి అని చెప్తున్నారు. ఏమండి, ఇప్పుడు ఏదైనా కానీ ఒక మ్యాచ్, ఇప్పుడు విరాట్ కోహ్లీ మీద కూడా ట్రోల్ చేయడం జరిగింది చాలామంది. ఎందుకంటే ఆ బాధ, ఓడిపోయే వాళ్ళ మీద కక్ష ఏం కాదు, మ్యాచ్ ఓడిపోయాం. ఎందుకంటే పాకిస్తాన్ మీద ఇలాంటి ఇంటర్నేషనల్ మ్యాచ్ల్లో, అంటే ఏదైతే వరల్డ్ కప్ లాంటి మ్యాచ్ల్లో మన భారతదేశం ఎప్పుడు ఓడిపోలేదు. మ్యాక్సిమం ఎక్కువ శాతం గడిచిన కొన్ని 20 సంవత్సరాలుగా చూసుకుంటే ఓటమి అనేది జరగలేదు. ఇప్పుడు జరిగింది కాబట్టి ఆ బాధ అనేది ఉంటుంది. ఇంతకుముందు ఒక యాడ్ కూడా ఉండేది, పాకిస్తాన్ సంబంధించిన యాడ్. టపాసులు పేల్చి దాని కొనుక్కుంటే ఆ పాకిస్తాన్ టీం ఓడిపోతే మళ్ళీ టపాసులు పైన పెట్టేస్తాడు. సో అలాంటి యాడ్లు అనేవి మనకు అంటే అంత ఫేమస్ అనమాట. అంటే ఇంటర్నేషనల్ ఫేమస్ని సంతరించుకుంది. ఇప్పుడు వరల్డ్ కప్లో కూడా పాకిస్తాన్ ఇండియా మ్యాచ్ అంటే మన భారతదేశానికి, పాకిస్తాన్కి కాదు, ప్రపంచవ్యాప్తంగా కూడా దీని మీద చాలా వరకు ఏంటంటే దాని మీద ఆసక్తి అనేది ఉంటుందన్నమాట. ఇలాంటి జరిగినప్పుడు చిన్న ట్రోల్స్ చేస్తారు, తప్పు కాదనట్లేదు. ఇప్పుడు మహమ్మద్ షమి మీద ట్రోల్స్ చేయడం అనేది తప్పే ఉండొచ్చు. కానీ అది దేశభక్తిలో భాగంగా ఏదో అతను అనాలనేం కాదు. రేపు ఒకడు మళ్ళీ బాగా ఆడాడనుకో అతన్నే మెచ్చుకుంటారు. సో దాని అంత మాత్రం మన ఇండియాలో అంటే మన ఇంట్లో ఉన్నప్పుడు మన అన్నదమ్ములు మనం కొట్టుకుంటాం, తిట్టుకుంటాం, ఏమని అనుకుంటాం, అది మన స్వవిషయం. అంతేగాని బయటవాడిని పొగట్టం కానీ, బయటవాడిని తీసుకురావటం, లేకపోతే బయటవాడిని మెచ్చుకోవటం, లేదా బయటవాడితో గొడవ పట్టడం అనేది అది కరెక్ట్ అయినటువంటి అంశం కాదు. మన మహమ్మద్ షమి అనేవాడు మనవాడు అనుకుంటున్నాం కాబట్టి మనం మెచ్చుకుంటాం, తిడతాం, ఇంకేం చేస్తాం, అది వేరే విషయం. అంతేగాని దీన్ని అనేది పోల్చడం అనేది సరిగ్గా కాదనమాట. సో ఓకే, తప్పు అయి ఉండొచ్చు, మహమ్మద్ షమిని ట్రోల్ చేయడం అనేది తప్పు అయి ఉండొచ్చు. ట్రూ, ఇట్ వుడ్ హ్యావ్ బీన్ వండర్ఫుల్ ఫర్ ద Indian cricket team to enjoy the qualified support for the entire nation, but surely there is no reason to charge those who support another team with sedition. అంటే ఇప్పుడు మనకు వీడు మాత్రం ఒకటి ఒప్పుకున్నాడు అనమాట. ఏంటంటే ఇది చాలా వండర్ఫుల్, అద్భుతమైన అంశం, చాలా పాటు వరకు నిజమైనటువంటి అంశం అని చెప్పాడు అనమాట. అంటే ఇండియన్ టీమ్ని అంటే క్వాలిఫైడ్ సపోర్ట్ అనమాట. వాళ్ళందరికీ ఇండియన్ టీంకి మన భారతదేశం అనేది ఒక మంచి సపోర్ట్ అనేది ఒక ఎంటైర్ నేషన్ అనేది ఇస్తుంది. సో ఇది కరెక్ట్ ఏంటంటే చాలా మంచి విషయమే. కానీ ఏదైతే వేరే టీంని సపోర్ట్ చేసినంత మాత్రాన దాన్ని ప్రేరేపిత చట్టం కింద వాళ్ళ మీద కేసులు పెట్టడం మాత్రం తప్పు కాదంటున్నాడు అనమాట. ద ఇండియన్ స్టేట్ లుక్స్ సిల్లీ నౌ అండ్ ద హోల్ ఎపిసోడ్ బోర్డ్స్ ఇల్ ఫర్ క్రికెట్ అండ్ ద కంట్రీ. అంటే ఇప్పుడు మన భారతదేశం అనేది ఇప్పుడు ఏంటి అంటే చూడటానికి చాలా సిల్లీగా ఉందన్నమాట. అంటే మన భారతదేశం వాడికి ఎలా కనపడుతుంది, ఈ భారతదేశ మొత్తం కూడా వాడికి చాలా సిల్లీ అంటే ఏంటి మనకు తెలుసు కదా, అంటే హాస్యాస్పదమైనటువంటి, అంటే చిన్న వాటిని కూడా పట్టించుకునేవాళ్ళు అలా కనపడుతుందన్నమాట. ఈ ఎపిసోడ్ మొత్తం కూడా ఏంటంటే ఈ క్రికెట్కి సంబంధించినటువంటి ఎపిసోడ్ మొత్తం కూడా ఏంటంటే చాలా వరకు ఏంటంటే బాధ ఇల్లు అనమాట, ఒక రోగంతో కూడుకుందనమాట. ఇది మన భారతదేశానికి అండ్ ద కంట్రీ, మన క్రికెట్కే కాదు ఈ రోగం అనేది, మన భారతదేశానికి కూడా ఒక రోగంలాగా పట్టింది అంటున్నాడు. ఈ ఆర్టికల్ అండి చాలా చెత్త అనమాట. వాడు రాసిన హిందూవాడు ఇచ్చిన ఆర్టికల్లో చాలా చెత్త. హిందూవాడు అప్పుడప్పుడు ఇలాంటి చాలా అంటే అందరూ న్యూస్ పేపర్ వాళ్ళు అలానే రాస్తుంటారు. న్యూస్ పేపర్ వాళ్ళు ఏంటంటే వాళ్ళకి ఏవో మరి వాళ్ళు ఎందుకు అలా రాస్తుంటారో మనకైతే తెలియదు మరి. సో చాలాసార్లు రాస్తారు. మనం ఏంటంటే తప్పక చదవాలి. ఇప్పుడు సివిల్ సర్వీస్ కావచ్చు, ఏదైనా కానీ ఎగ్జామ్స్, కాంపిటేటివ్ ఎగ్జామ్స్ అనేది ఇంగ్లీష్ అనేది దీంట్లో నుంచే. అసలు మనకు పెద్ద కర్మ ఏంటంటే మనం ఇంగ్లీష్లో మనం ఎక్కువగా ఎగ్జామ్స్ అనేవి ఉంటామే అనమాట. మన ప్రాంతీయ భాషలో ఉంటే ఈ సమస్య అనేది ఉండేది కాదు. వేరే భాషకు సంబంధించినటువంటి పేపర్లు మనం చదవాల్సిన అవసరం ఉండేది కాదు. సో ఓకే, అది తీసేస్తే కనుక ఈ హిందీ పేపర్ రాసిన ఆర్టికల్ ఇది కరెక్ట్ అయినటువంటి అంశం కాదండి. ఎందుకంటే మన భారతదేశ పౌరుడై ఉండి మన భారతదేశం వాడికి అన్ని సౌకర్యాలు కల్పిస్తుంది, మన భారతదేశం వాడికి రక్షణ ఇస్తుంది, భారతీయ పౌరుడిగా ప్రపంచంలో గుర్తింపు ఇస్తుంది. ఇప్పుడు మనం పుట్టామండి భూమి మీద, పుట్టిన తర్వాత మన భారతీయులు అనే గుర్తింపు లేకపోతే నువ్వు అసలు మనుగడ అనేది ఉండదు. నీకు భారతదేశం గుర్తింపు ఇస్తుంది, నీకు కావాల్సిన సౌకర్యాలను కలిగిస్తుంది. సరే, అన్ని దేశాల్లో అన్ని అంటే బాగా సౌకర్యాలు ఇస్తుందా లేదని పక్కన పెడితే కనుక సో మన భారతదేశంలో చాలా వరకు ఏంటంటే ఇతర దేశాల కన్నా మనం స్వేచ్ఛ స్వాతంత్రాలు చాలా ఎక్కువ. ఇప్పుడు మనకు యుఎస్, యూకే లాంటి కంట్రీస్తో మనం పోల్చకూడదు. యూఎస్లో డ్యూయల్ సిటిజన్షిప్ ఉంది, అంటే వాళ్ళకి ద్వంద్వ పౌరసత్వం అనేది ఉంది. అంటే వాళ్ళు అమెరికా పౌరసత్వం ఉంటారు, అమెరికాలోని భాగమైనటువంటి కాలిఫోర్నియా పౌరసత్వం కూడా వాళ్ళకు ఉంటుంది అనమాట. అలాంటి ద్వంద్వ పౌరసత్వాల్లో ఉన్నటువంటి నియమాలు వేరు. కానీ మన భారతదేశంలో తమిళనాడు అయినా, ఆంధ్ర వాడైనా ఎవరికైనా కానీ సింగిల్ సిటిజన్షిప్, ఏక పౌరసత్వం మాత్రమే ఉంటుంది. సో మన భారతీయుడిని అంటామే కానీ నేను తమిళుడిని లేకపోతే నేను ఆంధ్రప్రదేశ్లోని అలా చెప్పం. మన అంటే సిటిజన్షిప్కి వచ్చేసరికి మనం ఇండియన్ అంటాం, ఐఎమ్ యాన్ ఇండియన్ అంటాం. సో అలాంటి పౌరసత్వం కలిగినప్పుడు అంటే అక్కడ ఏంటి అంటే డ్యూయల్ సిటిజన్షిప్ ఉంటుంది కాబట్టి వాళ్ళు డ్యూయల్ స్టేట్స్ని వాళ్ళు సపోర్ట్ చేయొచ్చు అక్కడ ఉన్నటువంటి దాన్ని. మన సింగిల్ సిటిజన్షిప్ ఉంది కాబట్టి మన భారతదేశంలో ఉన్నదాన్ని సపోర్ట్ చేయాలి. అక్కడ కూడా అండి డ్యూయల్ సిటిజన్షిప్ ఉన్నప్పటికీ కూడా ఆ యొక్క యూఎస్ సంబంధించినటువంటి రాష్ట్రాలు ఏవైతే ఉన్నాయో వాటిని సపోర్ట్ చేయాలి. కానీ ఎవడైనా కానీ రష్యా వాడి జెండా కనుక అక్కడ ఎగరేశారనుకోండి, రష్యా వాడికి సంబంధించినటువంటి ఏదైనా కానీ అనుకూలమైనటువంటి పనులు చేశారనుకుంటే వాళ్ళు ఊరుకుంటారా? ఇప్పుడు ఇదే న్యూస్ ఛానల్లో మన ఇండియా గురించి మాట్లాడుతున్నారా, పాకిస్తాన్లో మన భారతదేశ విజయాన్ని పాకిస్తాన్లో ఎవరైనా సెలబ్రేట్ చేసుకుంటే పాకిస్తాన్ వాడు ఊరుకుంటాడా?
ఊరుకోడు కదా. అలాంటి పరిస్థితులనే ఉన్నప్పుడు మనం ఇలా అంటే ఒకటి ఏదో చర్య జరిగింది, దానికి సంబంధించినటువంటి పోలీస్ యాక్షన్ అనేది తీసుకుంటున్నారు అంటే ఇప్పుడు వాళ్ళందరూ పాకిస్తాన్ సపోర్ట్ చేస్తున్నారు. రేపు పాకిస్తాన్ నుంచి ఎవరైనా టెర్రరిస్టులు వచ్చి మీరు ఇండియాలో ఏదైనా చెయ్యండి అంటే ఇంత సానుభూతి కలిగిన వాళ్ళు చెయ్యకుండా మన భారతదేశం మీద దేశభక్తి చూపిస్తారని మనం ఎంతవరకు నమ్మచ్చు. సో ఇదేంటి అంటే భారతదేశ యూనిట్ అంటే రాబోయే కాలంలో వాళ్ళు ఏమైనా ఉగ్రవాదులకు సపోర్ట్ చేసే అవకాశం ఉందేమని భయంతో ముందుగా తీసుకున్నటువంటి చర్యలు అనమాట ఇవన్నీ. సో ఇవన్నీ కూడా మనం కౌన్సిలింగ్ అనేది వాళ్ళ కౌన్సిలింగ్ ఇవ్వాలా, చాలా వరకు చూడాలా, వాళ్ళ యొక్క పరిస్థితులు చూడాలా, అన్నీ చేయాలా. అలాంటి వాటి మీద అంటే ఇలాంటి పరిస్థితులు తలెత్తకుండా చూసే విధంగా న్యూస్ పేపర్ కూడా సహకరించాలి. కానీ ఇలాంటి పరిస్థితులు వచ్చి చేయడం తప్పని క్వశ్చన్ చేయడం మాత్రం ఎందుకు నాకైతే నా వర్షన్ ప్రకారం అయితే తప్పు అనిపిస్తుందండి. సో ఇది చాలా అనమాట చాలా చాలా అంటే ఈ ఆర్టికల్ అనేది చాలా నాకైతే ఈ ఆర్టికల్ నచ్చలేదు. ఏదో చెప్పాలి కాబట్టి అంటే చెప్పాలని కాదు, ఖచ్చితంగా మీకు అందరికీ తెలియాలి కాబట్టి చెప్తున్నాను అనమాట. ఇక నెక్స్ట్ వచ్చేసి డిసెంట్ ఇంటూ చావోస్. అంటే ఈ యొక్క డిసెంట్ అంటే ఏంటి అంటే మన అంటే తదనంతరం ఎవరైతే ఉన్నారో వారసత్వం కావచ్చు, మన తర్వాత వచ్చే తరాల వాళ్ళని డిసెంట్స్ అంటూ ఉంటాం, మన నుంచి వచ్చే డిసెంట్స్ అనమాట. ఇప్పుడు అదంతా కూడా గందరగోళంలో ఉంది. ద మయన్మార్ జుంటా షుడ్ ఇమీడియట్లీ ఎండ్ ద వైలెంట్ సప్రెషన్ ఆఫ్ డెమోక్రటిక్ ప్రొటెస్ట్స్. అంటే ఇప్పుడు మయన్మార్ సంబంధించినటువంటి ఆర్మీని మనం జుంటా అంటామని ఇంతకుముందే చెప్పుకున్నాం, ఇంతకుముందు ఆర్టికల్లోనే. ఇప్పుడు మళ్ళీ ఎవరైనా వినపోతే వినండి, మయన్మార్ సంబంధించినటువంటి ఆర్మీని మనం జుంటా అంటాం అనమాట. సో ఈ మయన్మార్ జుంటా ఏదైతే ఉందో ఎంత తొందరగా కుదిరితే అంత తొందరగా ఇమ్మీడియట్గా అత్యంత వేగంగా ఈ వైలెంట్ ఏదైతే హింసలు అనే దాన్ని అణిచిపెట్టాలి. ఎందుకని ఈ యొక్క డెమోక్రటిక్ ప్రొటెస్ట్ అనేది అంటే ప్రజాస్వామ్యబద్ధమైనటువంటి తిరుగుబాటు అనేది మొదలైందనమాట. సో అందుకారణంగా వాళ్ళు పూర్తిగా వాళ్ళ యొక్క ఏదైతే ఉందో విధానాన్ని వెనక్కి తగ్గాలి అని చెప్తున్నారు అనమాట. ద డెసిషన్ బై ఆసియన్ టు ఎక్స్క్లూడ్ మయన్మార్స్ మిలిటరీ జుంటా ఫ్రమ్ ఇట్స్ యాన్యువల్ సమ్మిట్ held on October 26th 28th is a major setback for generals' attempts to gain national legitimacy for their brutal regime. అంటే ఇప్పుడు మనకు ఏషియన్కి సంబంధించినటువంటి ఒక నిర్ణయం అనేది అంటే ఏషియన్ గ్రూప్స్ అనేది సంబంధించినటువంటి వాళ్ళు ఏంటంటే మయన్మార్ మిలిటరీ జుంటా ఏదైతే ఉందో ఈ యొక్క యాన్యువల్ సమ్మిట్ అనమాట అక్టోబర్ 26-28 సమ్మిట్లో అతని ఆ జుంటా సంబంధించినటువంటి జనరల్ ఎవరైతే ఉన్నారో అతను రానేయలేదనమాట. అది ఒక పెద్ద ఎదురు దెబ్బ అనమాట. అంటే వాళ్ళ యొక్క రీజనల్ లెజిటిమసీ అనమాట, ప్రాదేశికపరమైనటువంటి ఈ యొక్క చట్టబద్ధత ఏదైతే ఉందో ఈ యొక్క బ్రూటల్ రిజైమ్ అంటే ఈ యొక్క క్రూరమైనటువంటి పరిపాలనా కాలాన్ని వాళ్ళు గుర్తించే విధంగా ఆ జనరల్ అనే అతన్ని అనుమతించలేదన్నమాట. ఈవెన్ సిన్స్ ఇట్ సీజ్డ్ పవర్ బై టాప్లింగ్ ద డెమోక్రటిక్ గవర్నమెంట్ ఆఫ్ ఆంగ్ సాన్ సూకీ in February, the junta has unleashed a reign of terror claiming and escalating 1,000 lives. సో ఎప్పుడైతే వీళ్ళు అధికారాన్ని అంటే ఈ యొక్క టాప్లింగ్ అనమాట అధికారంలో ఉన్నటువంటి ప్రజాస్వామ్యబద్ధమైనటువంటి గవర్నమెంట్ అయినటువంటి ఆంగ్ సూకీకి సంబంధించినటువంటి ఆంగ్ సాన్ సూకీకి సంబంధించినటువంటి గవర్నమెంట్ ఫిబ్రవరిలో ఎప్పుడైతే వీళ్ళు సీజ్ చేశారో ఎప్పుడైతే మూసివేశారో అప్పుడు ఒక్కసారిగా వాళ్ళు ఏం ప్రేరేపించారు లేదా విడిచిపెట్టారు అంటే ఒక భయానకమైనటువంటి ఈ యొక్క ఏదైతే పరిపాలనా విధానం రిజైమ్ అన్నప్పుడు పరిపాలనా విధానాన్ని ప్రవేశపెట్టారు. దాని కారణంగా 1000 మంది మరణించారనమాట. Miss Suki, who had been the state councillor for 5 years from 2015, heading the quasi-democratic government, has been in detention since the COP and is facing absurd charges such as illegally owning walkie-talkies. అంటే ఇప్పుడు ఈ అగ్నాన్ సూకీ అనే ఆమె ఎవరైతే ఉన్నారో ఆమె ఆ రాష్ట్రానికి అంటే ఆ దేశానికి కౌన్సిలర్గా 5 సంవత్సరాలు పనిచేశారనమాట. ఏది 2015 నుంచి కూడా ఆ యొక్క క్వాజీ డెమోక్రటిక్ గవర్నమెంట్ అంటే క్వాజీ అంటే అర్ధ ప్రజాస్వామ్యం, పూర్తి ప్రజాస్వామ్యం కాదు, అర్ధ క్వాజీ అంటే అర్ధ ప్రజాస్వామ్య ప్రభుత్వం అనేది ఉందన్నమాట. ఆ ప్రభుత్వానికి హెడ్గా ఆమె 2015 నుంచి చేశారనమాట. ఆమెను నిర్బంధించడం అనేది అంటే ఒకసారిగా ఈ యొక్క కాప్ అనమాట ఆకస్మిక తిరుగుబాటు అనేది ఆమె మీద ఎలాంటి ఛార్జెస్ పెట్టారంటే చాలా హాస్యాస్పదమైన అబ్సర్బ్ అంటే ఏంటంటే హాస్యాస్పదమైనటువంటి ఈ యొక్క ఛార్జెస్ అనేవి ఆమె మీద పెట్టారనమాట. ఏంటి అంటే ఆ వాకీ టాకీ కలిగి ఉంది కాబట్టి ఆమెను మేము అరెస్ట్ చేస్తున్నామని చెప్పారనమాట. Thousands of others were arrested by the military, notorious for its repressal of democratic protest in the past. అంటే చాలా వేల మందిని ఏంటంటే అరెస్ట్ చేశారు, మిలిటరీ వాళ్ళు అరెస్ట్ చేశారు. ఏది ప్రఖ్యాతమైనటువంటి ఏదైతే రిప్రెసల్ డెమోక్రటిక్ ప్రొటెస్ట్ అనమాట అంటే ఒకప్పుడు ప్రఖ్యాతి పేరు గడించినటువంటి అణిచివేతకు సంబంధించినటువంటి ప్రజాస్వామ్యబద్ధమైనటువంటి తిరుగుబాటు పాస్ట్లో ఎలా జరిగిందో అలా చేశారన్నమాట. బట్ దిస్ టైమ్ ద క్రైసిస్ సీమ్ మచ్ వాస్ అంటే ఒకప్పుడు అంత దారుణంగా ఉన్నది ఆ ప్రఖ్యాతి చెందింది. ఇప్పుడు ఈ సమయంలో ఏంటంటే ఇంకా చాలా దిగజారిపోయిందనమాట. మంత్స్ ఆఫ్టర్ ద సీజర్ ఆఫ్ పవర్ ద జుంటా లెడ్ బై జనరల్ మిన్ ఆంగ్ హెలింగ్
ఈజ్ స్టిల్ స్ట్రగ్లింగ్ టు రిస్టోర్ ఆర్డర్. అంటే చాలా నెలలు అయిందనమాట అధికారాన్ని చేజిక్కించుకున్న తర్వాత ఈ జనరల్ మిన్ ఆంగ్ హెలింగ్ అనే అతను ఎవరైతే ఉన్నాడో అతను ఇప్పటికీ కూడా ఇబ్బంది పడుతున్నాడు అనమాట. అంటే స్ట్రగుల్ అవుతూనే ఉన్నాడు అనమాట అక్కడ పరిస్థితులు సాధారణంగా తీసుకురావడానికి. ఇఫ్ ఇన్ ద పాస్ట్ ద నేషనల్ లీగ్ ఫర్ డెమోక్రసీ ఎన్ఎల్డి మిస్సుకి party had upheld non-violence even in the face of repression. This time NLD leaders have called for a revolution. అంటే ఇప్పుడు మనం కనుక చూస్తే ఈ యొక్క నేషనల్ లీగ్ సంబంధించినటువంటి నేషనల్ లీగ్ ఫర్ డెమోక్రసీ అనేది ఎన్ఎల్డి పార్టీ అనమాట. దీని హెడ్ ఎవరంటే సుకి అనే ఆమె, యజ్ఞాన్ సుకి అనే ఆమె పార్టీ హెడ్ అనమాట. ఆమె ఆ టైంలో కూడా అంటే ఏదైతే అణిచివేత సమయంలో కూడా ఆ యొక్క పార్టీ ఏదైతే ఉందో పార్టీ అనేది హింసాత్మకమైనటువంటి ఘటనలోకి పోకుండా నాన్ వైలెన్స్ అహింసాయుతంగా ఆమె ఆ పార్టీని నడిపిందనమాట. ఈసారి మాత్రం ఈ యొక్క ఎన్ఎల్డి లీడర్స్ ఎవరైతే ఉన్నారో ఈ యొక్క రెవల్యూషన్ తిరుగుబాటుకు మాత్రం పిలుపునిచ్చారనమాట. ద రిమైన్స్ ఆఫ్ ద ఓల్డ్ రిజైమ్ హ్యావ్ ఫార్మ్డ్ ఏ నేషనల్ యూనిటీ గవర్నమెంట్ విచ్ క్లైమ్స్ టు బి ద ట్రూ రిప్రజెంటేటివ్ ఆఫ్ మయన్మార్. అంటే ఇప్పుడు మనం కనుక చూస్తే ఈ యొక్క ఏదైతే ఈ యొక్క రిమెంట్మెంట్ అనమాట శేషం అనమాట మిగిలిపోయినటువంటి కొంతమంది లీడర్స్ ఎవరైతే ఉన్నారో ఆ యొక్క నేషనల్ యూనిటీ గవర్నమెంట్కి సంబంధించి వాళ్ళు ఏంటంటే ఈ యొక్క రిప్రజెంటేటివ్ ఆఫ్ ద మయన్మార్ వాళ్ళు నిజమైనటువంటి రిప్రజెంటేటివ్స్గా ఈ యొక్క దేశంలో మిగిలిపోయారనమాట. ఇన్ సిటీస్ ప్రొటెస్ట్ స్లిట్ ఇన్ టు ఆర్మ్డ్ ఫైట్ బిట్వీన్ ప్రో డెమోక్రసీ ప్రొటెస్టర్స్ అండ్ సెక్యూరిటీ పర్సనల్స్ while in the jungles anti-junta groups joined hand with the rebels for military training. అంటే ఇక్కడ సిటీస్లో ఎలా ఉందంటే పరిస్థితి ఈ తిరుగుబాటుదారులు ఎవరైతే ఉన్నారో వాళ్ళు ఆర్మ్డ్ ఫైట్ అంటే వాళ్ళ ఆయుధాలతో ఈ యొక్క అంటే ప్రో డెమోక్రసీ ప్రొటెస్టర్స్ అనమాట. వాళ్ళందరూ ప్రొటెస్టర్స్ కావచ్చు, ఆ డెమోక్రసీకి సహాయం చేసే ఈ యొక్క తిరుగుబాటుదారులు కావచ్చు, వాళ్ళు మారణాయుధాలు తీసుకొచ్చి ఆ సెక్యూరిటీ పర్సన్స్ మీద దాడులు చేస్తున్నారు. ఇక అరణ్యాల్లో అయితే ఈ యొక్క యాంటీ జుంటా గ్రూప్స్ అంటే ఈ యొక్క మిలిటరీ గ్రూప్కి వ్యతిరేకంగా ఉన్న వాళ్ళతో కొంతమంది రెబల్స్ అనే వాళ్ళు చేతులు కలిపి మిలిటరీ ట్రైనింగ్ అనేది తీసుకున్నారన్నమాట. ద సిచ్యువేషన్ వాజ్ సో గ్రేవ్ దట్ ద యుఎన్ స్పెషల్ ఎన్వీ వార్న్డ్ దిస్ మంత్ దట్ మయన్మార్ హ్యాడ్ డిసెండెడ్ ఇంటూ ఏ సివిల్ వార్. సో ఈ యొక్క సిచ్యువేషన్ అనేది చాలా వరకు గ్రేవ్ అంటే ప్రమాదభరితంగా మారిపోతుంది అనమాట. యుఎన్కి సంబంధించినటువంటి ప్రత్యేక దూత ఎవరైతే ఉన్నారో ఎన్వి అంటే దూత అనమాట ఏం చెప్పాడంటే మయన్మార్కి పరిస్థితి అనేది చాలా దారుణంగా ఉంది, రాబోయే కాలంలో అది పౌర పోరాటంగా సివిల్ వార్ అనమాట పౌర పోరాటంగా మారే అవకాశం ఉందని చెప్పాడనమాట. వన్ ఆఫ్ ద రీజనల్ గ్రూపింగ్ విత్ సమ్ లావరేజ్ ఓవర్ ద జుంటా ఇన్ ఏషియన్. అంటే వన్ ఆఫ్ ద రీజనల్ గ్రూపింగ్స్ ఏవైతే ఉన్నాయో కొంతవరకు ఆ యొక్క జుంటాలో వాళ్ళకి కొంతవరకు పరపతి ఉందన్నమాట. ఇన్ ఏప్రిల్ జనరల్ మిన్ ఆంగ్ హ్యాలింగ్ వాజ్ ఇన్వైటెడ్ టు జకార్తా ఫర్ ఎమర్జెన్సీ టాక్స్ విత్ ఏషియన్ మెంబర్స్. అంటే ఎవరైతే ఈ వీళ్ళకు పరపతి ఉన్న ఈ ఏషియన్లో పరపతి ఉన్నటువంటి వ్యక్తులు ఎవరైతే ఉన్నారో ఈ జుంటాతో పరపతి ఉన్నటువంటి వ్యక్తులు ఎవరైతే ఉన్నారో అతని ఈ యొక్క ఎవరైతే జనరల్ మిన్ ఆంగ్ హెలింగ్ అనే అతన్ని జకార్తాకి అంటే ఈ యొక్క ఏషియన్ మెంబర్స్ అనేవాళ్ళు అతని ఎమర్జెన్సీగా పిలుపునిచ్చారనమాట ఈ అంశం గురించి ప్రస్తావించడానికి. ద బ్లాక్ ఆస్క్డ్ హిమ్ టు ఇమీడియట్లీ ఎండ్ ద వయలెన్స్, స్టార్ట్ ద రీకన్సిలియేషన్ ప్రాసెస్ and allow a regional special envoy to meet with all stakeholders including Misa Suki. అంటే వాళ్ళు ఏం చెప్పారు అంటే ఈ జకార్తాలో జరిగిన మీటింగ్లో ఆ బ్లాక్ అందరూ కూడా మీరు ఎమ్మటే ఈ యొక్క హింస ఏదైతే ఉందో ఎంత తొందరగా కుదిరితే అంత ఆపేయండి, తర్వాత ఇక్కడ మళ్ళీ మీరు ఏం చేయాలా రీకన్సిలియేషన్ అంటే సయోధ్య కుదిరే విధంగా అందరినీ సరిగా సయోధ్య కుదిరించే విధంగా మీరు చర్యలు తీసుకోవాలి. స్నేహ సంబంధాలు అంటే రీకన్సిలియేషన్ అంటే సయోధ్య స్నేహ సంబంధాలు పునరుద్ధరించే విధంగా మీరు చర్యలు తీసుకోవాలి. ఇప్పుడు యుఎన్ నుంచి వచ్చేటువంటి కొంతమంది స్పెషల్ ఎన్వీస్ అనమాట దూతలు ఎవరైతే ఉన్నారో వాళ్ళు అక్కడ ఉన్నటువంటి ఈ యొక్క లబ్ధిదారులు స్టాక్ హోల్డర్స్ని కలవడానికి వస్తున్నారు, వాళ్ళందరినీ కలిసే విధంగా చర్యలు తీసుకోండి, దాంతోపాటు అజ్ఞాన్ సూకీని కూడా వాళ్ళు కలిసే విధంగా మీరు చర్యలు తీసుకోవాలని చెప్పేసి వాళ్ళు ఆ మీటింగ్లో చెప్పారనమాట. నన్ ఆఫ్ దీస్ రిక్వెస్ట్ వాజ్ మెట్. కానీ వీళ్ళు చెప్పినటువంటి ఏ రిక్వెస్ట్ అంటే వాళ్ళు ఏంటి ఆ జుంటాకు కొంత రిక్వెస్ట్ చేసుకున్నారు. యాక్చువల్గా ఆ ఏషియన్ సంబంధించినటువంటి పరపతి కలిగినటువంటి వ్యక్తులు ఎవరైతే ఉన్నారో వాళ్ళు రిక్వెస్ట్ చేసుకున్నారు, కానీ ఆ రిక్వెస్ట్ ఏవి కూడా అతను పట్టించుకోలేదన్నమాట, ఒప్పుకోలేదన్నమాట, ఏవి జరగలేదన్నమాట. మోస్ట్ రీసెంట్ రిపోర్ట్స్ సజెస్ట్ దట్ ద జుంటా హ్యాస్ బీన్ సిస్టమేటికల్లీ టార్చరింగ్ పొలిటికల్ ప్రిజనర్స్. అంటే మనకు ఈ మధ్యకాలంలో అందినటువంటి సమాచారం ప్రకారం ఏంటంటే ఈ జుంటా గ్రూప్ ఏదైతే ఉందో రాజకీయపరమైనటువంటి ప్రిజనర్స్ని వీళ్ళు టార్చరింగ్ అనమాట, హింసిస్తున్నారనమాట. ఏ స్పెషల్ ఎన్వీ వాజ్ అపాయింటెడ్ యాజ్ పార్ట్ ఆఫ్ ద ఏషియన్ ప్లాన్ బట్ హీ వాజ్ నాట్ అలౌడ్ టు మీట్ మిస్ సూకీ.
అంటే ఈ స్పెషల్ ఎన్వి ఎవరైతే ప్రత్యేక దూత ఎవరైతే ఉన్నాడో ఈ ఏషియన్ ప్లాన్ ప్రకారం వాళ్ళు ఒక దూతను ఏర్పాటు చేశారనమాట. ఆ దూతని ఈ యొక్క ఏర్పాటు చేసినప్పటికీ కూడా అతన్ని సూకి మాత్రము కలవనీయకుండా చేశారు. అతను వెళ్ళి సూకిని కలుద్దామంటే కలవనీయకుండా చేశారనమాట. రీజైమ్ వైలెన్స్, పొలిటికల్ క్రైసిస్ అండ్ స్ట్రైక్స్ అండ్ కౌంటర్ అటాక్స్ బై ప్రొటెస్టర్స్ హ్యావ్ ఆల్ పుష్డ్ మయన్మార్ టు ద బ్రింక్ ఆఫ్ కొలాప్స్. అంటే ఇప్పుడు మనకు ఏదైతే ఉందో హింసాత్మకమైనటువంటి పరిపాలన విధానం, రిజైమ్ అనమాట పరిపాలన విధానం, పొలిటికల్ క్రైసిస్ రాజకీయపరమైనటువంటి ఈ యొక్క ఏదైతే సంక్షోభం కావచ్చు, స్ట్రైకులు కావచ్చు, కౌంటర్ అటాక్స్ కావచ్చు, ఎవరి ప్రొటెస్టర్లకు సంబంధించినటువంటి ఇవన్నీ కూడా మయన్మార్ని ఈ యొక్క అంటే పతనం అంచుల్లోకి తీసుకెళ్తున్నాయన్నమాట. కొలాప్స్ అంటే పతనం అంచుల్లోకి తీసుకెళ్తున్నాయన్నమాట. అకార్డింగ్ టు ద యుఎన్ some 3 million people are in need of life saving assistance because of conflict, food insecurity, natural disasters and COVID-19. అంటే ఇప్పుడు యూఎన్ చెప్పినటువంటి రిపోర్ట్ల ప్రకారం ఏంటంటే దగ్గర 3 మిలియన్ల మంది అంటే 30 లక్షల మంది ప్రజలు ఎవరైతే ఉన్నారో వాళ్ళు లైఫ్ సేవింగ్ అనమాట, వాళ్ళ ప్రాణాలను కాపాడుకునే సిచ్యువేషన్లోకి పడిపోయారనమాట. ఏది ఈ యొక్క గొడవ కారణంగా కావచ్చు, ఫుడ్ ఇన్సెక్యూరిటీ అంటే ఆహార అభద్రత కారణం కావచ్చు, తర్వాత నేషనల్ డిజాస్టర్స్ అనమాట, జాతీయపరమైనటువంటి కొన్ని డిజాస్టర్స్ అనేవి ఉన్నాయన్నమాట. విపత్తులు ఏవైతే ఉన్నాయో అంటే ఈ యొక్క ప్రకృతి విపత్తులు కావచ్చు, లేకపోతే ఈ యొక్క కరోనా సంబంధించినవి కావచ్చు, ఇవన్నీ కూడా ఈ కోవిడ్-19కి సంబంధించిన కారణంగా 3 లక్షల మంది ప్రాణాలు అనేవి ప్రమాదాల్లో ఉన్నాయన్నమాట. స్టిల్ ద జనరల్ డు నాట్ షో ఎనీ సైన్స్ ఆఫ్ కాంప్రమైజ్ అండ్ ఆర్ నాట్ ఈవెన్ రెడీ టు టాక్ విత్ ద ఎన్ఎల్డి. ఇన్ని ఉన్నప్పటికీ కూడా ఈ యొక్క జనరల్ ఎవరైతే ఉన్నాడో అతను మాత్రం వెనక్కి తగ్గట్లేదు. కనీసం ఆ యొక్క ఎన్ఎల్డితో చర్చ జరపాలనే ఉద్దేశం కూడా అతను లేదనమాట. వైలెన్స్ మైట్ ఎలో దెమ్ టు హోల్డ్ ఆన్ టు పవర్ ఫర్ నౌ బట్ దట్ ఈజ్ నాట్ సూటబుల్. అంటే ఇప్పుడు హింస అనేది అతన్ని అధికారంలో కూర్చోబెట్టచ్చు, కానీ అది మాత్రం ఇప్పుడు కరెక్ట్ అయినటువంటి అంశం మాత్రం కాదనమాట. ద ఏషియన్ స్నబ్ ఈజ్ రిమైండర్ దట్ కంటిన్యూయింగ్ వైలెన్స్ కుడ్ కాజ్ రీజనల్ ఐసోలేషన్ ఆఫ్ ద రిజైమ్ విచ్ కుడ్ వర్సన్ ద క్రైసిస్. అంటే ఇప్పుడు ఈ యొక్క ఏషియన్ గ్రూప్స్ వాళ్ళు స్నబ్ అనమాట, అంటే చేసిన అవమానం అనేది, అంటే ఒక జనరల్ ఒక దేశానికి సంబంధించినటువంటి జనరల్ అయితే అతన్ని అనుమతి ఇవ్వలేదు. వాళ్ళు చేసిన అవమానం అనేది ఎలా ఉంది అంటే ఈ యొక్క అంటే హింసను కొనసాగించడం వల్ల ఈ యొక్క రీజనల్ ప్రాంతీయపరమైనటువంటి ఏంటంటే ఏకాకులను చేస్తారనమాట. ప్రాంతీయంగా మనకు ఎటువంటి మిత్రులు కావచ్చు ఎవరు దేంట్లో పార్టిసిపేట్ చేయనీయకుండా చేస్తారనమాట. ఇలాంటి విధానం అనేది రాబోయే కాలంలో ఈ సంక్షోభాన్ని ఇంకా దిగజార్చే అవకాశం ఉందన్నమాట. అంటే అటు వాళ్ళకి ఎటువంటి సహాయం అనేది ఉండదు, ఎక్స్పోర్ట్లు ఇంపోర్ట్లు అనేవి, ఎగుమతులు దిగుమతులు అనేవి ఉండవు. సో దాని కారణంగా దేశ పరిస్థితి అనేది ఇంకా దిగజారిపోద్ది అనమాట. ద ఇంటర్నేషనల్ కమ్యూనిటీ షుడ్ కంటిన్యూ టు పుట్ ప్రెజర్ ఆన్ ద జుంటా అండ్ అర్జెంట్లీ స్టార్ట్ ఏ రీకన్సిలియేషన్ ప్రాసెస్. అంటే ఇప్పుడు ఇంటర్నేషనల్ కమ్యూనిటీ అనేది అంటే అంతర్జాతీయ సమాఖ్య కావచ్చు, సమాజం కావచ్చు ఏదైతే ఉందో వాళ్ళు ఇప్పటికీ కొనసాగించాలన్నమాట. వాళ్ళ యొక్క ఒత్తిడిని ఈ యొక్క జుంటా మీద కొనసాగించాలా. ఎందుకని అక్కడ సయోధ్య స్నేహపూర్వకమైనటువంటి అంటే ప్రవర్తన కావచ్చు, అలాంటి పరిస్థితులు తయారయ్యే విధంగా ఆ ప్రాసెస్ అనేది వచ్చే విధంగా అర్జెంట్గా ఎంత వేగంగా కుదిరితే అంత వేగంగా వచ్చే విధంగా ఈ యొక్క ఇంటర్నేషనల్ ప్రెజర్ అనేది ఇవ్వాలి అని చెప్తున్నాను అనమాట. ఏం లేదంటే ఈ జుంటా సభ్యులు ఎవరైతే ఉన్నారో అక్కడ ఉన్నటువంటి ప్రజాస్వామ్యబద్ధమైనటువంటి క్వాజీ డెమోక్రటిక్ విధానం అయినటువంటి ఎన్ఎల్డి పార్టీ అనమాట. అంటే అర్ధ ప్రజాస్వామ్యమైనటువంటి ఈ యొక్క పార్టీ యొక్క నాయకులు ఎవరైతే ఉన్నారో వాళ్ళు అరెస్ట్ చేశారనమాట. ఎప్పుడైతే ఆ యొక్క అరెస్ట్ జరిగి ఆ యొక్క అధికారాన్ని వీళ్ళు చేజిక్కించుకున్నారో అప్పటి నుంచి కూడా 1000 మంది మరణించారనమాట. ఆ తర్వాత ఈ యొక్క ప్రజాస్వామ్యబద్ధమైనటువంటి ఈ యొక్క అంటే వాటికి సహాయకులైనటువంటి ఈ యొక్క పోరాటకులు ఎవరైతే ఉన్నారో వాళ్ళు జుంటాకు వ్యతిరేకంగా పోరాడుతున్నారు. ఇలా రకరకాల సివిల్ వార్కు దారితీసే విధంగా అక్కడ పరిస్థితులు అనేవి ఉన్నాయన్నమాట. ఇప్పుడు ఈ యొక్క ఆల్రెడీ ఏషియన్ గ్రూప్స్ అనేవాళ్ళు ఈ యొక్క జుంటాకు సంబంధించినటువంటి అధినేత జనరల్ని వీళ్ళ అనుమతి ఇవ్వలేదన్నమాట, ఏషియన్ మీటింగ్కి అనుమతి ఇవ్వలేదన్నమాట. సో ఇలాంటి ఇంటర్నేషనల్ ప్రెజర్స్ అనేవి ఇంకా ఎక్కువ తీసుకొచ్చి అక్కడ పరిస్థితుల్ని చక్కదిద్దే విధంగా చర్యలు తీసుకోవాలి అని చెప్తున్నాను అనమాట. సో ఇవ్వండి నా హిందూలో అంటూ ఆర్టికల్ ఎక్స్ప్లెనేషన్. ఆ ఎక్స్ప్లెనేషన్ మీకు నచ్చే ఉంటుంది అనుకుంటే నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వడం ఏమనంటే సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ వెరీ మచ్.